제발 돌아갈 수 있기를. 하필이면 등받이 조금 더 뒤로 못 눕히는 자리라 제 뒷자리가 바로 비상구석이라서 등받이를 전혀 눕힐 수가 없습니다. 고통의 연속이구만. 일단 2시 출발로 물 건너갔습니다. 끈을 머리에 고정하여 Place the mask over your nose and mouth. 씨 뭐야 여기 추워. 반바지에 반팔. 추워. 호차 여름이야. 나 혼자 동남아야.